আইজ ইলা ওয়াইজ অকল আছইন, বড় বড় ওয়াইজ অকল, ইতারে লামাইতে অইলে আপনার কিতা লাগে? টেকা 50,000 দেওয়া লাগে, অগ্রিম আগে বিকাশ করা লাগে অর্ধেক, বাদে অর্ধেক। মুড়া হুরইন নাইনি পাবলিকর গেছে, ইতারে মুড়া হুরইন, বাদো মাইয়া হুরইন দি বাড়িত। ইতার ওয়াজে কিতা অইবো কউক্কা চাইন? একজন নবী রসুলে কেউরর বাড়ি ওয়াজো গিয়া কইছইন নি, ফুড়াইয়া গেছইন নি বুলে মোরে অত টেকা দিতে অইবো? আগে মাইনষে গান বাজনাত গিয়া বিরিং বারিং দেখতো, এখন ওয়াজ নসিহতো আইয়া অতা দেখা যায়, দেখা যায় নি না যায় না? বউত মানুষ আছইন ইলা আপনার হাউকাইয়া চিল্লাইয়া আত উত নাচাইয়া শের আশার দিয়া একেবারে ছানিয়া মাতিয়া ফালাইয়া টপকাইয়া লইলাইন নি না লইলাইন না? ইতা হাদিসও আইছে, মুসনাদে আহমদ শরীফর রেওয়ায়াত আছে। অলা এক জমানা আইবো, মাইনষে তার খাইশাত ওয়াজর মাধ্যমে পুরা করবো। খাইশ পুরা করবো কার মাধ্যমে কউক্কা? ওয়াজর মাধ্যমে। আর যুবক অকল ওয়াজি অইবা, আর যুবক অকলে ওয়াইজ অকলরে আনিয়া নবীজির তরিকার বহির্ভূত ওয়াজ করাইবো, আর সমাজরে দূষিত করবো। ইতা সময় আইছে নি না আইছে না? আইজ ইলা ওয়াইজ অকল আছইন, বড় বড় ওয়াইজ অকল, ইতারে লামাইতে অইলে আপনার কিতা লাগে? টেকা 50,000 দেওয়া লাগে, অগ্রিম আগে বিকাশ করা লাগে অর্ধেক, বাদে অর্ধেক। মুড়া হুরইন নাইনি পাবলিকর গেছে, ইতারে মুড়া হুরইন, বাদো মাইয়া হুরইন দি বাড়িত। ইতার ওয়াজে কিতা অইবো কউক্কা চাইন? একজন নবী রসুলে কেউরর বাড়ি ওয়াজো গিয়া কইছইন নি, ফুড়াইয়া গেছইন নি বুলে মোরে অত টেকা দিতে অইবো? হে পয়লা নম্বর শরীয়ত লঙ্ঘন করছে, তার ওয়াজে কুনু কাজ করবে না। তার ওয়াজে বরঞ্চ যে সমস্ত উলামায়ে কেরামে নিখুঁতভাবে, খাঁটিভাবে দুই চাইর কথা মাইনষরে কইয়া গেছইন, এরার আওখানাইন তারে নষ্ট করিয়া যাইবো, যাইবো নি না যাইতো নায় কউক্কা? আজকে মানুষ এইভাবে বিভ্রান্তি অর। এরলাগি আপনারা যুবক অকলরে আমি সতর্ক করিয়ার, ওয়াজ করাউক্কা ওয়াজর লাখান, ওয়াজরে নাচ বানাইন না জানো, ওয়াজরে গান বাজনার খাহিশ মিটাইবার, ওয়াজো গেলে আস্তে আস্তে মরে, ওয়াজো গেলে কানতে কানতে মরতো আছিল না নি কউক্কা? ওয়াজো গেলেও তো তার বেমার কমবার লাগি।